আঁই মক্কা শরীফ গেই। মক্কা শরীফ গেই দে, মক্কা শরীফর উত্তর ফাশে উগ্গা শারে ইব্রাহিম আছে, শারে ইব্রাহিম। শারে মানি সড়ক। শারে ইবা আরবি শব্দ। সড়ক ইবা বাংলা শব্দ। সড়ক হয় দে রাস্তারে। বুইজ্জন না? ইব্রাহিম আলাইহিস সালাম মানে আঁরার ইব্রাহিম আলাইহিস সালাম বাফ আদম, ইবা অইলদে আঁরার জাতির ফিতে। আঁরার দেশত বউত মাইনষে জাতির ফিতে দাবি গরে। বউত মানুষ আছে, বউত মানুষ গুজরি গিয়ে জাতির ফিতে দাবি গরি গিয়ে দে। কোরআন হাদিসর মধ্যে জাতির ফিতে অইলদে আঁরার হযরত ইব্রাহিম আলাইহিস সালাম। আর কেউ জাতির ফিতে গইল্লে আঁর মতে গুনাগার অইবো। কিয়া, কোরআন হাদিসে হইয়ে দে ইব্রাহিম আলাইহিস সালাম জাতির ফিতে। আর উগ্গুয়া কেনে জাতির ফিতে মনে গরিবো? এতাল্লাই এই ইব্রাহিম আলাইহিস সালামর নামে সড়ক, শারে ইব্রাহিম। আঁরার দেশর মধ্যে এইল্লা সড়ক গরে দে, রাস্তা গরে দে, হনো কিছু গইল্লে, স্কুল গইল্লে, মাইনষর নাম ন দে নে? ইব্রাহিম আলাইহিস সালামর নামে সড়ক ইবা সৌদি সরকারে দিয়ে দে। তই আঁই ইন্দি মক্কা শরীফত্তুন এক্কারে সারা মনসুর আছে, এক্কান সারা মনসুর। সারা মনসুর এডে আঁর সঅত ভাইয়র বাসা আছিল। আঁই ইন্দি হাছে মক্কা শরীফর আঁডি যাইতাম, আঁডি আইস্তাম। আঁর ফর উগ্গুয়া মানুষ ইন্দি ওয়ারে যার, ফরিচয় মানুষ। যাইবার সমত মইধ্যে শারে ইব্রাহিমর মইধ্যে উঠি, উডিয়েরে যাইবার সমত মইধ্যে মানুষ ইবা হঅদ্দে, এই জাগান অনে চিনন নে? এই যে গিরি রাইক্যে, আঁরার ফ্যান্ডেল যেইল্লা ফর্দা দিয়েরে গিরি দিয়ে, জাগা ইয়নর চাইরো কিনারদি সাড্ডা বাল দিয়েরে সৌদি সরকারে গিরি রাইক্যে। হঅদ্দে এই জাগান, অনে এই জাগান সম্বন্ধে অনত্তুন জানা আছে নে? আঁই হইদে না, আঁত্তুন জানা নাই ও ভাই। আঁই তো নতুন আইস্যি দে সৌদি আরব, মাত্র আইস্যি। আঁই কেনে জাইন্নাম, আঁই কেনে ঠার ফাই? আস্তে আস্তে হয়েকবার আইলে আস্তে আস্তে এক্কান আদ্দান জানা যায়। হঅদ্দে ইয়ান অইলো ওই জাগা, যে জাগার মইধ্যে এত্তিয়ার জমান মইধ্যে আইয়ামে জাহেলিয়তর যুগর মইধ্যে মাইয়াফোয়া অনর বাদে মাইয়াফোয়া অলরে জিয়াত আনিয়েরে কবর দি ফেলাইতো গাত কুড়ি, এই জাগা ইয়ান। ইয়ান। তই আঁই হইদ্দে জাগা ইয়ান এহন কি অবস্থা? হঅদ্দে ইয়ানর মইধ্যে তো সৌদি সরকারে হরাভাবে মানা গরি দিয়ে দে, এডে কিছু গরি ন ফারিবো। হনিক্যা যুদি এডে কিছু গইত্তো চায় দে, কুরিল মাইল্লে, ফোয়ারা মাইল্লে, হন্দা মাইল্লে, এত্তুন বইন বাইর অয়। এডে কিছু গরিবার সুযোগ নাই, সৌদি সরকারর মানা। এডে কিছু হনিক্যা বিল্ডিং, খেত, খোলা, খেতি, হনিক্যা কিছু গরি ন ফারিবো। ইয়ান সৌদি সরকারর মানা। এই জাগা ইয়ানর মইধ্যে ইয়ান মক্কা শরীফর দাহদি। হনিক্যা যুদি মক্কা শরীফ যন, হজ গরিবার সুযোগ অয়, উমরা গরিবার সুযোগ অয়, অনে জানে দে, শুনে দে, এইল্লা মাইনষত্তুন ফুছার লই লওয়া, এত্তিয়ার জমানার নামে মাইয়াফোয়া অলরে জিয়াত কবর দিলে তো জাগা হন্নান, অনরে দেহাই দিবো, জাগা ইয়ান। তই কারি সাব হুজুরে, উগ্গুয়া সাহাবি, আল্লার পয়গম্বরর সাহাবি, কারি সাব হুজুরর আতর মইধ্যে কোরআন শরীফ ফরের। তই কোরআন শরীফর সুরা ফরেদ্দে, সুরার আয়াত ফরের, وإذا الموءودة سئلت بأي ذنب قتلت। হঅদ্দে যারা জিন্দা মাইয়াফোয়া কবর দি ফেলাইলে, জিন্দা মাইয়াফোয়া কবর দি ফেলাইলে, কি হারনে দিলে, হন হারনে দিলে, কি সমস্যাল্লাই জিন্দা মাইয়াফোয়া কবর দি ফেলাইলে, ইয়ানর জোয়াব, এই সোয়ালর জোয়াব দঅন ছাড়া কিয়ামতর মাঠত সামনর মিক্কা যাই ন ফারিবা। আয়াতর মানে বিশ্লেষণ আছে আরো লাম্বা। আঁই এদ্দুর ন হইয়ুম, সময় মুখতসর। তই এই মানুষ ইবা কেরাত ফরেদ্দে ইবা আল্লার পয়গম্বরর সাহাবি। ইবা এত্তে মুসলমান ন অয়। ইবা উগ্গুয়া মাইয়াফোয়া, জিন্দা মাইয়াফোয়া কবর দি ফেলাইয়ে। তই ইবা যহন ইয়ান মাথার মইধ্যে ঢুইক্যে, আয়াতর মানি মাথার মইধ্যে যহন ঢুইক্যে, কারি সাব কেরাত ফরেদ্দে ইয়ান যহন মাথার মইধ্যে ঢুইক্যে, ঢুকনর বাদে ইবাত্তুন দিলত ডর আই গিয়ে গই। ইবা তো সাহাবি, নবীর দরবারর মইধ্যে কি নাম হয়, যাইয়েরে কলমা ফরি মুসলমান অইয়ে, সাহাবি অইয়ে। দিলত ডর আই যনর বাদে আর ঘুম নাই, আর ঘুম নাই। দিনত ইবা চিন্তায় ধরি গিয়ে গই। আহারে, এত বড় এক্কান জঘন্য অফরাধ গরি ফেলাইলাম। ইয়ানর জোয়াব আল্লায় ফুছার লইলে আঁই দেইয়ুম কেনে? আঁই এত্তুন বাইচ্চুম কেনে? আঁর গুনাহ আল্লায় মাফ গরি দিবো নি? চিন্তা গইত্তে গইত্তে গেইলদে, আরে আহেরি জমানার পয়গম্বর, রহমতে দু আলম, সাহেবুল উজুদ ওয়াল করম, তাজদারে মদিনা, শফিয়ে আজম, জনাব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত যাইয়ুম, হুজুরত্তুন ফুছার লইয়ুম, হুজুররে বিস্তারিত ঘটনা হইয়ুম, আঁর অবস্থা কেন অইবো, তার হুজুরে জোয়াব দিবো। যাইতে যাইতে বলে হুজুরর দরবারর মইধ্যে গিয়ে হাঁদের, হঅদ্দে, ইয়া রাসূলুল্লাহ, বড় এক্কান বড় অফরাধ গরি ফেলাইয়ি। হদ্দে কি অফরাধ গরিগ্যো? হদ্দে ইয়া রসুলুল্লাহ, আঁই অফরাধ গরি ফেলাইয়ি দে। হদ্দে আঁর বিদেশর মাইধ্যে, আঁই বিদেশর মাইধ্যে যাইর গই। বিদেশর মাইধ্যে যাইবার সমর মাইধ্যে আঁর মাইয়াফোয়া, আঁর বিবি গর্ভিতা অবস্থার মাইধ্যে আছিল। আঁর বিবি, আঁই বিদেশত যনর মাইধ্যে, যনর ফরে আঁর বিবির লই আঁর লই চিঠি দিয়েরে, ক্যাসেট দিয়েরে আদান প্রদান গরের। এত্তে জমানাত মোবাইল ন আছিল। এত্তে জমানার মাইধ্যে কি নাম হয়, টেলিফোন ন আছিল। চিঠি আদান, ক্যাসেট ইন আছিল। ইন দিয়েরে মাইনষে চিঠি টিডি দিয়েরে, ইন দিয়েরে হতাবার্তা হইতে আঁরা দেইক্যি। তই চিঠি দিয়েরে বউর লই হতাবার্তা চলের। অতে 9 মাস 10 মাস 10 দিন মাইয়াফোয়ার গর্ভিতার সময় ফুরাই গিয়ে গই। তই যেদিন ডেলিভারি অইবো, ডেলিভারি অনর ডাক্তারহানাত যাইয়েরে ডাইমারে ডাইক্যে বা ডাক্তারহানাত ভর্তি অইয়ে। ভর্তি অনর বাদে দুনিয়ার মাইধ্যে ভূমিষ্ঠ অইয়ে দে উগ্গা মাইয়াফোয়া। ডেলিভারির সমত ভূমিষ্ঠ অইলে হাত্তুন? ওই ফেলাই গিয়ে দে বিবিত্তুন। বিদেশত গিয়ে দে মানুষ ইবার বিবিত্তুন উগ্গা অইয়ে দে কিরে ওয়া? মাইয়াফোয়া। উইবারে চিঠি দিয়েরে হইয়ে, হদ্দে অনত্তুন উগ্গা মরতফোয়া অইয়ে। ইবা চিঠি দিয়েরে হইয়ে, আলহামদুলিল্লাহ, খুশি অইয়ি, আঁত্তুন উগ্গা মরতফোয়া অইয়ে। অইয়ে দে কি? মাইয়াফোয়া। মরত মাইয়াফোয়া অইয়ে, মাইয়াফোয়া অইলে হইলে মারি ফেলাইবো দে। হইয়ে দে কি হইয়ে দে? মরতফোয়া হইয়ে দে। অতে অতে দে 3-4 মাস গিয়ে, 3-4 মাস গিয়ে। যনর বাদে, না, সাপ্তা 2 সাপ্তা গিয়ে। যনর বাদে ইবা আবার চিঠি দিয়ের হদ্দে অনত্তুন উগ্গা মরতফোয়া অইল, মারা গিয়ে, অমুক জাগার মাইধ্যে উগ্গা মাইয়াফোয়া ফুইস্যান দের, ফাইল্যাম নি হন? হনে হদ্দে? বউয়ে জামাইরে চিঠি দিয়েরে ফুসার লদ্দে। তই জামাইয়ে চিঠির উত্তর দদ্দে, হদ্দে ভালা, ভালা না, তুঁই মনে হইলে ফালো গই। তোঁয়ার ফোয়া উয়া মরি গিয়ে দে, তোঁয়াত্তুন ফেট ফোরের, মন জ্বলের, দিলে কান্দের। তুঁই মনে হইলে ফালো গই মাইয়াফোয়া ইবারে, আঁরে তো ইবা বাপ ন ডাইবো, তোঁয়ারে মা ন ডাইবো। অইন্যিকার মাইয়াফোয়া। অতে অতে বলে চাইদে ফালা শুরু গরিয়ে। ফালতে, ফালতে, ফালতে 3-4 মাস অইয়ে। 3-4 মাস বাদে এলা জামাই বিদেশত্তুন আইস্যে। 4 মাইস্যে, 3 মাইস্যে ফোয়া ইবা, এক্কানা আলগ ন মানে ফোয়া ইবা আঁসে, গুরগুরে গুরগুরে আঁডে, ফোয়া ইবা কি নাম হয়, হতা হয়, বাফর ফোয়ার ইক্কা যাইতো চাই, মার লয়, মাত্তুন দুধ খুঁজে, মাত্তুন ভাত খুঁজে, বিস্কুট খুঁজে, চকলেট খুঁজে, বাফত্তুন খুঁজে, বাফ দোয়ানত গেলে, বাজারত গেলে, ওয়ারে ওয়ারে যাইতো চাই। এইল্লা ফোয়ার লাই বাফরত্তুন এদ্দে মাত্তুন, আত্মীয় স্বজনত্তুন বেফার মহাব্বত জমি যাগই। অনে নয় রে ওয়া? তই বাফে আইয়নর বাদে বাফর লয় চাইদে ভাত হার, ফোয়া ইবা, মাইয়াফোয়া ইবা ভাত হার, হানা হার, জোড় অজু যাইলে ওয়ারে যাগই, দোয়ানত যাইলে ওয়ারে লই যাগই। আস্তে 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 মহাব্বত জমি গিয়ে গই। মহাব্বত জমি গিয়ে গই, তারফরে কি নাম, একদিন হানা হাইতে বইস্যে। ইবার বউও বইস্যে, কি নাম হয়, জামাই, বউ জামাই দুনোজন, ও মাইয়াফোয়া ইবা। ভূমিষ্ঠ অইয়ে দে মাইয়াফোয়া ইবা তিনোজন হানা হাইবাল্লা বইস্যে। তই মাইয়াফোয়ায় মনে মনে চিন্তা গইল্যো দে, এলা আঁই হতান হইলে কেন দিনত মানুষ ইবা ফেরেশান ন অইবো ফাল্লার। আঁই ইবারে হার, এই ফোয়াবো হার, ইয়ান হইলে ইবা এক্কান দিলত্তুন, দিলত যিন আছিল ইন মনত্তুন কেন গেইয়ে ফাল্লার, মাইয়াফোয়ার মহাব্বত দিলর মইধ্যে ঢুইক্যে, ইয়ানর হানে মাইয়াফোয়ারে আর ন মারিবো। ইবারে হবর দি ন ফেলাইবো, জিন্দা মারি ন ফেলাইবো। ইয়ান দিলর মইধ্যে আনিয়েরে বউয়ে এলা ঘটনান হারে, জামাইরে হঅর ভাত ফাতর মইধ্যে। হদ্দে, ও আঁর প্রিয় স্বামী, হদ্দে যে মাইয়াফোয়া আঁরার উয়ারে ভাত হার, মাইয়াফোয়া ইবা হন হইত ফারো নি? তই স্বামীয়ে হদ্দে মাইয়াফোয়া ইবা হন আঁই কেনে জানি, তুই ফুইস্যম ফাইল্লে হঅ। এন হঅনর বাদে মিয়া আল্লাহু আকবর। মাই জোয়াব দের, মাইয়াফোয়ার মাই হদ্দে, প্রিয় স্বামী, ফালিক্কা মাইয়াফোয়া, ফুইস্যন দে দে মাইয়াফোয়া এইল্লা নয় নে, যিবার লয় আঁরার লয় মহাব্বত অই গিয়ে গই, যিবার লয় আঁরার লয় আন্তরিকতা বাড়ি গিয়ে গই। অনে কি নাম হয় ঘরত্তুন বাইরে যাইলে, অনর ফোয়ারে ফোয়ারে মা যিবা যার গই, অনে রাস্তা দি ঘুইত্তে যাইলে, অনর ফোয়ারে ফোয়ারে রাস্তার মইধ্যে মাইয়াফোয়া ইবা ঘুইত্তে যার গই, অনে দোয়ানত যাইলে অনর ফোয়ারে মাইয়াফোয়া ইবা দোয়ানত যার গই, অনে কিছু হাইতে যাইলে মাইয়াফোয়া ইবা দুরি যাইয়েরে অনরে বেড়াই ধরে। হদ্দে ফালিক্কা মাইয়াফোয়া এইল্লা অয় নে? এন হঅনর বাদে বলে মিয়া, বাফত্তুন মাইয়াফোয়া ইবা বউ ঘটনা ইয়ান হঅনর বাদে বাফত্তুন বলে মাথা হারাফ অই গিয়ে গই। বাবত্তুন কি নাম হয়, শরীর এনে কি নাম হয়, জব জব হাঁফের বলে মিয়ে। আল্লাহু আকবর, আল্লাহ আল্লাহ, রাতিয়ে ঘুম গেইয়ে গই। ঘুম যঅনর বাদে ফজরর মাঝে ঘুমত্তুন উইট্যে, ঘুমত্তুন উনর বাদে মাইয়াফুয়া ইবারে উয়ারে লইয়ে, উয়ারে লইয়েরে রশি হাঁচি লইয়ে, কুড়িল লইয়ে, ফোয়ারা লইয়ে, ফোয়ারা আদ্দে কুড়িল মাইয়াফুয়া ইবারে লইয়েরে বলে ফাআর উজু যার গই। যাইতে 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 ফাআরর, উগুর ফাআরর ভিতর ঢুইক্যে। উগুর ফাআরর ভিতর ঢুকনর বাদে তারে কি নাম হয়, গাত গরের, ফোয়ারা দি কোদাল দিয়েরে কি গরের? গাত গরের। গাত গরের দে এডে মিয়া। আল্লাহু আকবর। বাফত্তুন ঘাম বাইর অর, মাইয়াফুয়া এক গামছা দিয়েরে বাফর ঘাম ফুছি দের। হয় দে আব্বাজান, নাস্তার টাইম অইয়ে গই, চলন ঘরত যাই গই। আল্লাহু আকবর, আঁরাত্তুন ভুক ন লাগে নে? বাফে হদ্দে, অ ফুত যাইয়ুম, সবর গর, সবর গর, ধৈর্য ধর। এইল্যা হঅতে হঅতে বলে গভীর যহন গাত গরি ফেলাইয়ে, গাত গরনর বাদে মাইয়াফুয়া ইবা বলে গাতর মাঝে ফেলাই দিয়ে। মাইয়াফুয়া ইবা ধাক্কা মারি উগ্গা গুরাইয়া মাইয়াফুয়া, 3 বছরগা, 4 বছরগা মাইয়াফুয়া, গভীর গাত গরিলে গাতর ভিতর ফেলাই দিলে মাইয়াফুয়া ইবা আর গাতর ভিতরত্তুন উডি ফারিবো ন। মাইয়াফুয়া ইবা গাতর ভিতরত্তুন উডি ন ফারের। গাতর ভিতর তাইরে চিক্কর মারি, বাজান, আঁই বাড়িত ন যাইয়ুম, আঁই মারে মা ন হইয়ুম, আঁই বাফরে বাফ ন হইয়ুম, আঁই কি নাম হয়, আঁরে এক্কানা গাতত্তুন তুলি লঅ না, আঁই গাছর এই ফাআরর ভিতর তাই যাইয়ুম গই, গাছর লতা ফাতা আইরে দে তাই যাইয়ুম গই, আঁই বাড়ি ঘরত ন যাইয়ুম, আব্বাজান, আঁরে এক্কানা কি নাম হয়, গাতর ভিতরত্তুন তুলি লঅ না। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর মাইয়াফুয়া এনগরি হাঁদি হাঁদি, আঁরে বাবা আব্বা ডাক মারি মারি হইয়ে দে এক্কানা গাতর ভিতরত্তুন তুলি লইবার লাই। ইয়া রাসূলুল্লাহ, আঁর কলবফান দিলর মতো, ফাত্তরর মতো দিল অই গিয়ে দে, কলব অই গিয়ে দে, আঁই মাইয়াফুয়ারে তুলি ন লই, জিন্দা হবর দিয়েরে আঁই বাড়িত আই গিয়ি। ইয়া রাসূলুল্লাহ, আঁর গুনাহ মাফ অইবো নি? তই আল্লাহ তাআলা কোরআন শরীফর মধ্যে ফরমার, قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا والله غفور رحيم। অ নবী, তুঁই হই দঅ, যারা গুনাহ গইত্তে গইত্তে হায়াত বরবাদ গরি ফেলাইয়ে, কি নাম হয়, 70 বছর হায়াত ধ্বংস গরি দিয়ে, মদ হাইয়েরে ধ্বংস গরি দিয়ে, জুয়া খেলা হাইয়েরে ধ্বংস গরি দিয়ে, মাইয়াফুয়া বেফর্দা চলিয়েরে ধ্বংস গরি দিয়ে, নমাজ ন ফরিয়েরে ধ্বংস গরি ফেলাইয়ে, মাইনষর হক হাইয়ে, মাইনষর লই হজ্জিয়া গরি গিয়ে, মানুষর গিবত শেকায়েত গরি গিয়ে, এইল্যা গুনাহ গরিয়েরে যারা নিজর হায়াতরে ধ্বংস গরি দিয়ে, এইল্যা মানুষগুলোরে তুঁই হই দঅ, لا تقنطوا من رحمة الله। ও আমার বন্দা, ও আমার উম্মত অল, আল্লাহ তাআলায় তোঁয়ারারে হই দে, তোঁয়ারা যত দোষ গরিবা গর, যত অফরাধ গরিবা গর, আল্লাহর রহমতত্তুন নিরাশ ন অইয়ো, সুবহানাল্লাহ। এতল্লাই বুজুর্গ অল আল্লাহর দরবারর মধ্যে হাঁদের দে, رحمت کی کیا کمی ہے، رحمت کی کیا کمی ہے دربارِ الٰہی میں، نور اس کا بھرا اپنا پتلی کی سیاہی میں۔ আল্লাহ হদ্দে বন্দা, যত অফরাধ গরিবি গর, আঁর রহমত একদম নিকটে। তুই যত বড় জুলুম গরিবি গর, যত বড় গুনাহ গরিবি গর নিজর নফসর উঅর। ও ভাই, অনে যুদি হাঁদা দিয়ন, আইচ্ছা দুনিয়ার মানুষ, দুনিয়ার মাইনষত্তুন খুজিলে গোস্সা অয় নে কিরে? না হোসে, গোস্সা অয় নে খুশি অয় ওয়া? দুনিয়ার মাইনষত্তুন একবার খুইজ্জো, দুইবার খুইজ্জো, নিজর ভাই হোক, নিজর বাপ হোক, একবার খুইজ্জো, দুইবার তিনবারর মধ্যে গোস্সা অই যাইবো। আল্লাহ হদ্দে আঁত্তুন 100 বার খুজিলেও, 1 লাখ বার খুজিলেও আঁই হোদা গোস্সা ন অইয়ুম। সুবহানাল্লাহ। আল্লাহু আকবার। ও ভাই অল, দুনিয়ার মানুষত্তুন অনে খুজিলে দে গোস্সা অই যাগই, ন খুজিলে খুশি অই যাগই। আল্লাহ হদ্দে আঁত্তুন খুজিলে আঁই খুশি অই, আঁই খুশি অই, ন খুজিলে আঁই গোস্সা অই। আল্লাহু আকবার। এ হতাল্লাই বুজুর্গ অলে ফরমাদ্দে, ہر گھڑی دینے کو تو تیار ہے، ہر گھڑی دینے کو تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ যত অফরাধ গরিবে, ইয়া রাসূলুল্লাহ, সাহাবী ইবা আল্লাহর পয়গম্বররে হদ্দে, ইয়া রাসূলুল্লাহ, এত বড় অফরাধ গইর্গি, আঁর গুনাহ মাফ অইবো না? হদ্দে আল্লাহ হদ্দে তোঁয়ার গুনাহ মাফ গরি দিবো। সুবহানাল্লাহ। ও ভাই, আল্লাহর রহমত একবারে নিকটে। আঁরা তো গুনাহ গরিয়েরে আরো কি নাম হয়, গুনাহ গরি চুরি চুরি, ছিনা চুরি হয় দে ওয়া। গুনাহ গরিয়েরে ইয়ানরে আঁরা তো অহংকার তকব্বুরি দেহাই গুনাহ গরিয়েরে। এইল্লা গুনাহ গরগি দি, এন গরগি দি, অমুকরে মারগি দি, অমুকে এইল্লা, এইল্লা ইতার দোয়ান দহল গরগি দি। হয় না ন হয়, হদুন আছে না নাই? এইল্লা শক্তি দেহাই না ন দেহাই? এনে তুই হইত ফারিবে, দোয়া বিয়াগ্গুন বিচিয়েরে, অদে টেকফড়া বিয়াগ্গুন আঁর। আল্লাহর হাছে ইন চলিবো না রে ওয়া। আল্লাহ হদ্দে, ولا تمش في الأرض مرحا। ও বান্দা, আসমান বানাইয়্যি দে আঁই, জমিন বানাইয়্যি দে আঁই, মানুষ বানাইয়্যি দে আঁই, জিন বানাইয়্যি দে আঁই, পশু পাখি বানাইয়্যি দে আঁই, সারা পৃথিবী বানাইয়্যি দে আঁই। আঁর সামনে ঠেলি মেলি ন গরিস। জমিন আঁর, আইচ্ছা জমিন আল্লায় বানাইয়্যে দে ইন ভোগ গরেদ্দে হনে? আঁরা। আসমান বানাইয়্যে দে ভোগ গরেদ্দে হনে? আঁরা। তইলে এডে হনো হাবিলিয়তি আছে না? কিরে ও? অনরে তো অনে ন বানন। অনর শরীলর মইধ্যে 3500 অংশ আছে, অঙ্গ, অঙ্গ। এই যে 3.5 হাত বডি, বডির ভিতর 3500 অঙ্গ আছে। মাথার ব্রেন অইতে লই, মাথার তুইল্লা অইতে লই, চোগর ফুতুলি অইতে লই, উগ্গুয়া চোগর মইধ্যে ক্যামেরা আছে বলে 13 কোটি, 13 কোটি। উগ্গুয়া চোগর মইধ্যে ক্যামেরা 13 কোটি, 13 কোটি। দুই চোগর মইধ্যে 26 কোটি ক্যামেরা। সুবহানাল্লাহ। অনে ক্যামেরা ইয়ান দিয়েরে, অনে টেকোডা আইট্টে লাইগ্গন রাস্তায় রাস্তায়। চোগর ক্যামেরা বিল্ডিং ইয়ান দি এক ডইল্যা, ইয়ান দি আর এক ডইল্যা, মানুষ ইবা এক ডইল্যা, ইবা আর এক ডইল্যা, ইবা চেহারা এক ডইল্যা, ফিরখানার মানুষ এক ডইল্যা, টেকোডার মানুষ এক ডইল্যা, বরহলর মানুষ আর এক ডইল্যা, মালঘর বাজারর মানুষ আর এক ডইল্যা। অনে চোগে দেহানর সাথে ক্যাচ গরেদ্দে ন। হদ্দে ক্যাচ ইবা আবার এডে চোগত তার দিয়ে ইন্দি ঘুরাইয়েরে, এই 13 কোটি, 26 কোটির, 26 কোটি ক্যামেরা তার দিয়ে দে 26 কোটি তার। সুবহানাল্লাহ, আল্লাহু আকবার। হার কুদরত? আল্লাহর কুদরত। وهو على كل شيء قدير، وهو على كل شيء قدير। বোয়ালি শাহ হুজুর রহমতুল্লাহ আলাইহি, আল্লাহর ওলি, নাম অইন্যান্য হনে জানে। বোয়ালি পটিয়ার বোয়ালি শাহ হুজুর রহমতুল্লাহ আলাইহি। ইবা হদ্দে ফারে ফারে বেগ্গিন ফারে, তার নাম বন্দা, তার নাম আল্লাহ। ফারে ফারে বেগ্গিন ফারে, তার নাম আল্লাহ। ন ফারে ন ফারে কিছু ন ফারে, তার নাম বন্দা। অনে ন রে ওয়া, আঁরা কি ফারিয়ুম? নিজর দুয়ার হন হরি সহ্য গরি ন ফারির, মাথার হরি আঁরা কি ফারিয়ুম? ফারে দে হনে? আল্লাহ। এতল্লাই ভাই অল, বন্ধু অল, ওই মানুষ ইবা আল্লাহর দরবারর মইধ্যে যাইয়েরে হাইন্দে, আল্লাহর নবীর দরবারর মইধ্যে যাইয়েরে ঘটনা বুঝাইয়ে, আল্লাহর নবী হদ্দে, বন্দা তুই চিন্তা ন গরিস, আল্লায় কোরআন আয়াত নাজিল গইজ্জে, তোর গুনাহ আল্লায় মাফ গরি দিবো। সুবহানাল্লাহ। وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى। করনা মানে অবস্থান গরন। কোরআন শরীফর আয়াত। করন, ও মাইয়াফুয়া অল, তোঁয়ারা অবস্থান গরিবে দে ঘরর মইধ্যে। তোঁয়ারা অবস্থান গরিবে দে হডে? ঘরর মইধ্যে। আইয়ামে জাহিলিয়তর যুগর মাইয়াফুয়া অলর মতো মাথার হঅর ফেলাইয়ে, ফিডর হঅর ফেলাই, ফেডর হঅর ফেলাই উইদ্দে উইদ্দে ন চইল্লো। কোরআন শরীফর আয়াতর মানি হুজুর তারা আছে। আর যদি ভুলে ভুল ধরিবো। কোরআন শরীফর আয়াত, আগর জমানার মাইয়াফুয়া অল, আইয়ামে জাহিলিয়তর যুগর যারা কিছু ন জাইনতো, এই যুগর মাইয়াফুয়া অলর মতো তোঁয়ারা উইদ্দে উইদ্দে মাথার হঅর ফেলাই, চুল দেহাই দেহাইয়েরে, ফেট দেহাই দেহাই, ফিট দেহাই দেহাইয়েরে, রোডে রোডে, মার্কেটে মার্কেটে, বিয়া শাদিয়ে ন দুরিয়ো। ইয়া তো বিয়া শাদি, মেহেদি অনুষ্ঠান বাইরি এক্কান। বিয়ার আগর দিন রাতিয়ে মেহেদি অনুষ্ঠান এক্কান বাইরি। মেহেদি অনুষ্ঠানর মইধ্যে হনকিয়াত্তুন ফইসা নাই। ফইসা নাই। গরিব মানুষ মাইয়াফুয়া বিয়া দেদ্দে। ইতে ডঁর মাইনষর হাছে যার, গরিব মাইনষর হাছে যার, মেম্বরর হাছে যার, সদ্দরর হাছে যার, মাতবরর হাছে যার, দোয়ানদারর হাছে যার, সদরর হাছে যাইয়েরে টিয়া তুলের, হদ্দে, আঁর মাইয়াফুয়া বিয়া দিদ্দে, আঁরে কিছু টিয়া দঅ না। একজনে 5000, 10,000, 2000, 3000, এইল্লা টিয়া দিয়েরে 2 লাখ, 3 লাখ টিয়া অই গিয়ে গই। অই যনর বাদে ইতে মেহেদি অনুষ্ঠান গরি, মাইয়াফুয়া বিয়া, এই গরিব মাইনষর মাইয়াফুয়া বিয়া দিতে মেহেদি অনুষ্ঠান গরের। মেহেদি অনুষ্ঠান গরিয়েরে, এইল্লা ডেস্ক আনি, এইল্লা কি নাম মাইয়াফুয়া আনিয়েরে, ডেক বাজাই বাজাইয়েরে, ঢুল বাজাই বাজাই মাইয়াফুয়া নাচাই দে। হারাম, হারাম। মেহেদি অনুষ্ঠান গরন হারাম। জায়েজ নাই। অনে ফতোয়া লন। অনে আলেম অলত্তুন, মুফতি অলত্তুন ফতোয়া লন। যারা কি নাম হয়, মেহেদি অনুষ্ঠান নাম দিয়েরে গান বাইদ্য গরিবো, ঢুল বাজাইবো, মাইয়াফুয়া নাচাইবো, এইল্লা কি নাম হয়, এইল্লা বিয়া হারাম, হারাম, এইল্লা বিয়ার উঅরে খোদার লানত। অনে বুঝা লন, ফতোয়া লন গই। মেহেদি অনুষ্ঠান একবারে বিলকুল জায়েজ নাই। ইয়া বিয়া, ইয়া তো আবার মেহেদি অনুষ্ঠান গরের গরের, আবার বরিয়াত থাদ্দে 700, 800। 800, 1000, 2000, 500, 600 এইল্লা বৈরাত হার। বৈরাত হার দে হনে? জামাইর গুষ্টিয়ে। মাইয়াফোয়ার বঅলত্তুন দর গরি বৈরাত হার দে। ফোল ফানি সের দেয়া ফরিবো, ফোল ফানি সের দেয়া ফরিবো, 1000 বৈরাত হা ফরিবো। দর কষাকষি গত্তে গত্তে 500 আইস্যে, 600 আইস্যে বৈরাতর মইধ্যে। কিরে ওয়া, বৈরাতর মইধ্যে আবার হানা কানা টের বেটের অইলে, ইয়ো এডে হজ্জি বাজাই ফেলার। জায়েজ নাই, জায়েজ নাই। এই যে হানা, যে মরতফোয়ার গুষ্টিয়ে, যে মরতফোয়ার বাফে, যে জামাইয়ে, যে জামাইর বাফে, যে জামাইর চাচায়, যে জামাইর মায়, যে জামাইর ভাইয়ে, কি নাম হয়, দর গরি বৈরাত হাইবো, এই হানা ইন বেগ্গিন হারাম, ফত্যেক লোম্মা উগ্গা উগ্গা হারাম হার দে। অনে নয়, অনে ফতোয়া লন। মুফতি অলত্তুন ফতোয়া লন। বৈরাত হঅন জায়েজ নাই, ইয়াত আঁরা বউত মলই অল, বৈরাতর ফিছে ফিছে, কি নাম হয়, বউত মলই হদুন আছে দে, ইন ফতোয়া দে হয় দে, হিলা গরিয়েনে জায়েজ আছে, সে ইসালে সওয়াব গরি জায়েজ আছে। আচ্ছা, ইতার উগ্গুয়া মাইয়াফোয়া বিয়া দি ফেলার। ইতে 18 বছর, 20 বছর, 15 বছর, 16 বছর ফাড়ি গিয়ে উগ্গুয়া মাইয়াফোয়া লামাই দের দে। ইতার হাঁদানি বন্ধ ন ধরের, মার হাঁদানি বন্ধ ন ধরের, ঝিয়ের হাঁদানি বন্ধ ন ধরের, ভাইয়ের হাঁদানি বন্ধ ন ধরের, হত ফেট ফোরা ফোরের। এইল্লা মাইনষরে আরো চাবি দিয়ে দে, হয় দে কি নাম হয়, এই যে বৈরাত হাবা ফরিবো, ফোল ফানি সের দেয়া ফরিবো, হুন্ডা দেয়া ফরিবো, কার দেয়া ফরিবো, টেলিভিশন দেয়া ফরিবো, এন দেয়া ফরিবো, তমুক দেয়া ফরিবো, ফ্রিজ দেয়া ফরিবো, বেগ্গিন দর গরি গরি লঅ, জায়েজ নাই ও ভাই। জায়েজ নাই। মসলা জানি লঅ গই। যুদি গরিয়ো দই, গুনাত ফরিবা। হয় দে মরিগম দে বউত দেরি আছে। মরিগম দে বউত দেরি আছে। আঁরার ফটিয়ার বোয়ালি সাব হুজুরে হইতো, হয় দে ফোয়া বুড়া জান মউতল্লা ইয়ান। আচ্ছা, কি নাম হয়? একদিনত দে, একদিনে ফোয়া মারা ন যার ন ওয়া। একদিনে ফোয়া মারা ন যার, 6 মাস ফরে ফোয়া মারা ন যার, তুই বুড়া অইলে মরিবে। ইয়ান হন হাদিসর মইধ্যে আছে দে? কিতাবর মইধ্যে ঘটনা আছে, কোরআন শরীফর মইধ্যে, দুনিয়ার মইধ্যে চাইরগান জিনিস, আর চাইরগান জিনিসর হবর পৃথিবীর বুকর আল্লাহ বাদে আর কেউ ন জানে। এত্তুন এক্কান অইলে মউত হত্তে অইবো, মউত হন টাইমে অইবো, মউত হডে অইবো, আল্লাহ বাদে আর কেউ ন জানে। আল্লাহ তাআলায় আঁরারে নিজর ফোয়ারে, নিজর ঝিয়রে, নিজর মাইয়ারে, নিজর বউরে ফর্দা বুঝি চলাইবাল্লাই তৌফিক দউক। অনরা মরতফোয়া অলরে মাইয়াফোয়ার ওয়াজ গরিল দি। কিয়া? মরতফোয়া অলরে কা মাইয়াফোয়ার ওয়াজ গরা ফরের? হয় দে হুজুর, আঁরা মরতফোয়া, আঁরারে আঁরার ওয়াজ না গরিবেন। মরতফোয়া অলরে মাইয়াফোয়ার ওয়াজ গরা ফরের দে কিল্লাই হইত ফারো নি? মরতফোয়া অল মাইয়াফোয়ার উদ্দি সর্দার। ঘরর সর্দার হন লওয়া? বাফ ন? ঘরর সর্দার বাফ ন? বউয়ে জামাইর হতা বুঝিন চলিবো না নাকি ফোয়ার হতা বুঝিন চলিবো? বাফর হতা বুঝিন চলিবো দে ন? ঝিয়ে বাফর হতা বুঝিন চলিবো দে ন? মার হতা বুঝিন চলিবো দে ন? এতাল্লাই মরতফোয়া অলরে মাইয়াফোয়ার হতা হোয়া ফরের দে। এতাল্লাই যেই মাইয়াফোয়ায় চাইরগান হাম গরিবো, হাদিসর মইধ্যে আছে। যেই মাইয়াফোয়ায় চাইরগান হাম গরিবো, আশি আশি বেহেশতত যাই ফারিবো। আষ্টুয়ান দরজা, বেহেশতর আষ্টুয়ান দরজা খুলি দিয়া যাইবো, যিয়ানেদি মনে হয় ইয়ানেদি গলি দি ফারিবো। 1 লম্বর, ফাঁচ অক্ত নমাজ অক্ত মতো আদায় গরন। ফাঁচ অক্ত নমাজ অক্ত মতো আদায় গরন। মাইয়াফোয়া অলত্তুন মাইয়াফোয়া ঘরত থাহে। মাইয়াফোয়া ঘরত থাহে দে, আজান দিলে বতর, মাইয়াফোয়া এনে উজুহানাত, উয়াডে, কি নাম হয়, ওয়াশরুমর মইধ্যে যাইয়েরে উজু বানাইয়েরে, ফাইফর মইধ্যে উজু বানাইয়েরে, এনে বড় হনর মইধ্যে মসল্লা বিলাই, মসল্লা বিছাইয়েরে নমাজ ফরতে হনো হষ্ট আছে না ওয়া? মাইয়াফোয়া অলত্তুন হনো হষ্ট নাই। আজান দিয়ে মরতফোয়া অলে ঘরত্তুন বাইর অওয়া ফরের, মসইদত আইয়া ফরের, ফেশাব গরা ফরের, উজুহানাত যা ফরের, মসইদত ঢুকা ফরের, নমাজ ফরা ফরের, আবার নমাজ ফরি মসইদত যা ফরের, হষ্ট ন রে ওয়া? মরতফোয়ার এইল্লা হষ্ট, মাইয়াফোয়াত্তু হষ্ট আছে নে? তইলে ও মাইয়াফোয়া অল, ও টেকোটার মাইয়াফোয়া অল, ও ফিরহাইনর মাইয়াফোয়া অল, অনরা উনি লন, অনরাত্তুন ফাঁচ অক্ত নমাজ ফরতে হনো হষ্ট নাই। মাইয়াফোয়া অলত্তুন আবার সম আছে, সম। মাইয়াফোয়া অলত্তুন সম আছে, উগ্গুয়া হায়েজ, উগ্গুয়া নাফাস। উগ্গুয়া হায়েজ, উগ্গুয়া কি? নাফাস। হায়েজ হয় দে, হায়েজ হয় দে 3 মাস, হমর মইধ্যে 3 দিন, বেশর মইধ্যে 10 দিন। যিবা রক্ত বাইর অয়, বিয়ারামর হারণে রক্ত বাইর অয়। বুইজ্জন নে? মাইয়াফোয়াত্তুন মাসে মাসে 3 দিন রক্ত থাহে হমত, বেশত 10 দিন থাহে। 3 দিন থাইলে 3 দিনর বাদে ফাক অই গেলে গই, নমাজ ফরা ফরিবো, 3 দিনর ভিতর নমাজ ফরি ন ফারিবে, নমাজ মাফ। যুদি রোজা থইয়ে দে অয়, নমাজ মাফ, রোজা মাফ নাই, রোজা হজা দিয়া ফরিবো। মনত থাইবো নে মসলা? নেফাস হয় দে যিবা বাইচ্চা অনর বাদে অয়। নেফাস হয় দে কিরে ওয়া? যিবা ডেলিভারির বাদে, বাইচ্চা ভূমিষ্ঠ অনর বাদে, দুনিয়াত আইনর বাদে, যিবা কি নাম হয়, রক্ত বাইর অয় মাইয়াফোয়াত্তুন। বেশির মইধ্যে, হমর মইধ্যে 10 দিন, বেশির মইধ্যে 40 দিন। 10 দিন বাদে যুদি অনে ফাক অই গিয়ন গই দে অয়, মাইয়াফোয়া ফাক অই গিয়ে দে অয়, রক্ত বন্ধ অই গিয়ে গই, তইলে গোসল গরিয়েরে এদিনে নমাজ শুরু গরা ফরিবো। 10 দিন উয়ান নমাজ ন ফরিবো, নমাজ মাফ, আর ফরি দিয়া ন ফরিবো। যুদি রোজা অইয়ে দে অয়, রোজা থাই দিয়া ফরিবো 10উয়া। যুদি 40 দিন অইয়ে দে অয়, 40 দিন, 40 দিন উয়ান যুদি রক্ত থাই গিয়ে দে অয়, রক্ত বাইর অইয়ে, 40 দিন বাদে ফাক অই গিয়ে গই, গোসল গরিয়েরে ফাক অইয়েরে নমাজ শুরু গরা ফরিবো। 40 দিন নমাজ ন ফরে, ইন হজা দিয়া ন ফরিবো, ইন নমাজ ফরা ইন মাফ। তারফরে রোজা, রোজা তো 30উয়া, রোজার মাঝে যুদি রোজা শুরু দি, রোজা অখন মাঝে শুরু অইয়ে, 30র মাঝে শেষ অইয়ে বা রোজা শাওয়ালর 10 তারিখ মাঝে যাইয়েরে শেষ অইয়ে, 30 রোজা ইন্দি 10 দিন, 40 দিন ন, তইলে ওই 30 রোজা দিয়া ফরি, হজা থাই দিয়া ফরিবো, নমাজ ফরা ন ফরিবো 40 দিন। মনত থাইবো না মসলা? 1 লম্বর, এক্কান অইলদে কিরে উয়া, নমাজ ঠিক মতো ফরন, অক্ত মতো ফরন। হাদিসর মইধ্যে আছে, আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুর রেওয়ায়েত। হয়দে যারা এই শীতকাইল্যা হষ্টর টাইমর মইধ্যে ভালা গরি নিজর মনে ন হদ্দে, শীতকাইল্যা ফানি ধইত্তে মনে ন হদ্দে, উজু বানাইতে মনে ন হদ্দে, এইল্যা শীতকাইল্যা কি নাম অয়, ফঅরির মইধ্যে যাইয়েরে, ফাইফর মইধ্যে যাইয়েরে ভালা গরি টাইম আইজে উজু গরি। ভালা গরি শীতকাইল্যা মাইনষর আত ঠেং ফাড়া ফাড়া অই যায়গই। যারা হাম গরে বিলত, ইতারাত্তুন বেশি অয়। মুখ ফাড়া ফাড়া অই যায়গই। হদে ফাড়া ফাড়া জাগাত, আত ঠেং ফাড়া ফাড়া অইয়ে দে, ইনর মাঝে ভালা গরি ফানি ফোঁছাইয়ে। ভালা গরি ঠান্ডা ফানি দি, ভালা গরি উজু বানাইয়ে। উজু বানানোর বাদে, আল্লাহু আকবর, কদম বেশি বেশি মারি মারি মসজিদত গিয়ে, আল্লাহ আল্লাহ, হদে মসজিদর মাঝে যাইয়নর বাদে, আল্লাহুম্মাফতাহ লি আবওয়াবা, এই দোয়া ইবা, আবওয়াবা রহমাতিক, এই দোয়া ইবা গরিয়েরে মসজিদর মাঝে ঢুইক্যো মিয়া। দোয়া ইবার মানি কি হইতে না? হদে ইয়া আল্লাহ, আঁই অনর মসজিদর মাঝে ঢুক্কি, আল্লাহ অনর রহমতর দরজা বেগ্গিন খুলি দিও। সুবহানাল্লাহ। ইবার মানি কত সুন্দর মানি দেইক্যো না? আল্লাহুম্মাফতাহ লি আবওয়াবা রহমাতিক, আবওয়াবা ইবা বহুবচন। ও খোদা, আঁই অনর ঠান্ডা ফানি দি উজু বানাই, উজু বানাইয়েরে কদম, আস্তে আস্তে কদম দিয়েরে, আস্তে আস্তে হাইডি দিয়েরে, আঁই অনর মসজিদর মইধ্যে ঢুক্কি, ইয়া আল্লাহ, অনর রহমত লইবাল্লাই আইস্যি, অনে দয়া গরি, মেহেরবানি গরি, ইয়া আল্লাহ, অনর রহমতর দরজা বেগ্গিন খুলি দিও। আল্লাহু আকবর। আল্লায় অনর দোয়া কবুল গরিবো না ন গরিবো? আল্লাহ হদ্দে, বন্দা হন দের, আঁই লব্বাইক হন দের নাই। সুবহানাল্লাহ। ও ভাই অল, বন্ধু অল, হাদিসর মইধ্যে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুর রেওয়ায়েত, হয় দে, এই হাম্মিন যে গরিগিয়ে গরনর বাদে আল্লাহু আকবর মসজিদত্তুন বাইরি, মসজিদত্তুন বাইর অনর বাদে আল্লাহ ফজরর নমাজ ফরি বাইরি, জোহরর নমাজ ফরিবো ইয়ান মনে মনে ভাবের, জোহরর নমাজ ফরি বাইরি, আসরর নমাজল্লাই মনে মনে ভাবের, আসরর নমাজ ফরি বাইরি, মগরিবর নমাজল্লাই মনে মনে ভাবের, মগরিবর নমাজ ফরি বাইরি, এশার নমাজল্লাই মনে মনে ভাবের। আল্লাহর পয়গম্বরে ফরমাদ্দে, হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুর রেওয়ায়েত, হয় দে, এই মানুষ ইবার জীবনর সমস্ত গুনাহ মাফ। সুবহানাল্লাহ, সুবহানাল্লাহ হন ওয়া। আল্লাহু আকবর। মানুষ ইবার সমস্ত জীবনর সমস্ত গুনাহ মাফ। আল্লাহ চাইলে সগিরা গুনাহ, কবিরা গুনাহ বেগ্গিন মাফ গরি দিত ফারে, আল্লাহ চাইলে ন ফারে ন ওয়া? আল্লাহ চাইলে ন ফারে? আইচ্ছা, অনে হন চাই। অনে আজিয়া টেকোডা, এই যুবক ফোয়ালে মাহফিল ইন দিয়ে দে। অনে ফিরহাইন বাড়ি, বা টেকোডা, উত্তর টেকোডা বাড়ি, বা হেটিহাইন বাড়ি। অনে আইস্যন দে, মাহফিলত আইস্যন দে, এডে বড় বড় ফইসাওয়ালা অল বেগ্গুন এক্কান দি অইয়ে। ওয়া, অমুক বাপ, অমুকর বাপ, অনে টেকোডা, এই জোয়ান ফোয়ালে মাহফিল দিয়ে দে, মাহফিলর মইধ্যে আইস্যন দে ইয়ানর দ্বারাই অনর জীবনর সমস্ত গুনাহ মাফ অইবো না রে ওয়া? হন, বড় বড় গুন মিলিয়েরে যুদি হয় দে, তোঁয়ারার গুনাহ বেগ্গিন মাফ গরি দিয়ে, মালা মাফ অইবো না? অইবো না রে ওয়া? ইতারা চাইলে এক্কান হাম ফারিবো। হয় দে, আঁরা বেগ্গুনে অমুক গরিব মানুষ, ইবার এক্কান বিল্ডিং গরি দিম, চলো। ইয়ান ফারিবো না ন ফারিবো? গুনাহ মাফ গরিবার শক্তি পৃথিবীর বুকর হনো প্রেসিডেন্ট, হনো মন্ত্রী, হনো মিনিস্টার, হনো প্রেসিডেন্ট, হনো কি নাম এমপি, হনো চেয়ারম্যান, হনো মেম্বার, হনো কোটিপতি, হনো ফ্যাক্টরিওয়ালা, হনো ইন্ডাস্ট্রির মালিক ফেরা ফারিবো না রে ওয়া? ফারিবো দে হনে? আল্লাহ। তইলে তিন্নান হাম গরিবা নে? গরিবা নে? ভালা গরি টাই টাই মাজি, উজু গরি, হদম বেশি বেশি মসজিদর মইধ্যে আইত ফারিবেন নে? মাইয়াফোয়া অলরে হইবা, অনরাও আইবেন। আল্লাহ জীবনর সমস্ত গুনাহ মাফ গরি দিবো। অনে যুদি গুনাহ মাফ গরি গেলে, মউতর বিছানাত শুনন দে, আল্লাহ রহমতর ফেরেস্তা ফাঠাই দিবো। আল্লাহ তাআলা ডাক মারিবো, আল্লা তাখাফু ওয়ালা তাহজানু ওয়া আবশিরু বিল জান্নাতিল্লাতি কুনতুম তুআদুন। ও আমার বন্দা, তুই নেককার মানুষ, তুই দিনদার মানুষ, তোল্লা হনো ডর নাই, হনো ভয় নাই, হনো ফেরেশান জানি নাই, ওই বেহেশত ইয়ান তোরে দিয়ুম, যে বেহেশত তোরে দিয়ুম বুলি ওয়াদা গরি গিয়ে। সুবহানাল্লাহ, আল্লাহু আকবার। এতাল্লাই ভাই অল, বন্ধু অল, মাইয়াফোয়ালর হাম ফোয়ান, চাইরগান, এল্লেমর অইলে ফাঁচ ওয়াক্ত নমাজ অক্ত মতো আদায় গরন, ঠিক মতো অক্ত চিনন ফরজ, নমাজর ফরজ হোয়ান লওয়া? অনেকে হইত ফারিবান আত তুইল্লে, নমাজর ফরজ হোয়ান? 13ওয়ান। নমাজর ফরজ হোয়ান? 13ওয়ান। 13ওয়ান নমাজর ফরজ শিকি লইবেন। হয় দে হুজুর বুড়া অই গিয়ি গই, শিক্ষা ফরে। তবলিগ জমাতত যঅ গই, তবলিগত। 3 দিন নে, 10 দিন নে, এক চিল্লা তবলিগত যঅ গই। তবলিগত যাইলে এডে জানে দে মানুষ আছে, এডে আলেম থাকে, এডে 3 চিল্লা দিয়ে দে, এক চিল্লা দিয়ে দে, দুই চিল্লা দিয়ে দে, 10 চিল্লা দিয়ে দে মানুষ থাকে। ইতারা গড়গড়াই বেগ্গিন জানে। বেগ্গিন জানে ইতারা। আল্লাহু আকবার, ইনে অনরে শিখাইবো। এতাল্লাই তবলিগর মাঝে যাইয়েরে ন জানিলে, কেরাত ন জানিলে, দোয়া ন জানিলে, নমাজর ফরজ ন জানিলে, নমাজর ওয়াজিব ন জানিলে, উজুর ফরজ ন জানিলে, উজু ভাঙ্গার কারণ ন জানিলে, উজুর নমাজ ভাঙ্গার কারণ হোয়ান ন জানিলে, নমাজর মাঝে সুন্নত মুআক্কাদা হোয়ান ন জানিলে, তবলিগর জমাত যাইয়েরে শিখো গই। এডে শিখাইবো, অনরে বড় আলেম বানাই দিবো। সুবহানাল্লাহ। তইলে চাইরগান হাম, 1 নম্বর কি রে ওয়া? নমাজ ঠিক মতো অক্ত মতো আদায় গরন, অক্ত চিনন ফরজ। হনিকে অক্ত মতো নমাজ আদায় ন গরে, নমাজ কজা অই যাইবোই। জোহর ফজরর অক্ত হতন? ফজরর অক্ত বেইল ডুবন আগ ফইয্যন্ত। বুইজ্জন নে? এতনর মাঝে যদি ইয়া বেইল উডে দে, এই 32-এ, 6টা 32-এ বেইল উডে। 32-অর আগে অনত্তুন নমাজ, ফজরর নমাজ আদায় গরি দেয়া ফরিবো। বুইজ্জন নে? মনত থাইবো নে টাইম মতন? 32-এ বেইল উডে, 32-অর আগে ফজরর নমাজ অনে যদি মসজিদত ফরি ন ফান দে অয়, নিজে বাজে আদায় গরি দিবেন। মসজিদত জমাত ফইল্লে তো ভালা, জমাতর সোয়াব ফাইবেন অনে। কি নাম অয়, মসজিদত ফরি কিন্তু ইয়ানর সোয়াব ফাইবেন। বুইজ্জন নে? তারফরে এই অক্ত চিনন ফরজ, অক্ত মতো নমাজ আদায় গরিবেন। আল্লাহ বেগ্গুনরে তৌফিক দঅক। তারফরে আর এক্কান হাম অইলদে ফর্দা মতে চলন, ফর্দা মতে। নমাজ ফরজ নে ওয়াজিব, হন চাই? নমাজ ফরজ। রোজা ফরজ নে ওয়াজিব? ওয়াজিব। হজ ফরজ নে ফরজ। হজ ফরজ নে ওয়াজিব? ফরজ। এইল্লে নমাজ যেইল্লে ফরজ, হজ যেইল্লে ফরজ, রোজা যেইল্লে ফরজ, মাইয়াফোয়াত্তুন ফর্দা মতন চলন ফরজ। মাইয়াফোয়ার আরা শরীর সতর, মাইয়াফোয়ার সারা শরীর সতর। এই আওরত, সৌতুল আওরতি সৌতুন, কিতাবর মধ্যে আছে। মাইয়াফোয়ার আওয়াজও সতর, মাইয়াফোয়ার আওয়াজ, মাইয়াফোয়ার আওয়াজও সতর। মাইয়াফোয়ার সতর সম্বন্ধে বউত লাম্বা লাম্বা মসলা আছে। মাইয়াফোয়া চাইর হারনে ঘরত্তুন বাইর অইত ফরিবো। হ হারনে ওয়া? মাইয়াফোয়া চাইর হারনে ঘরত্তুন বাইর বনিলো মসলা। 1 নম্বর হারন অইলদে মাইয়াফোয়াত্তুন হনো অসুখ বিসুখ অইয়ে। হনো অসুখ বিসুখ অইয়ে, অসুখ বিসুখ অইয়ে দে, শরীরর অসুখ ইয়ান, ঘরত বই থাইলে, আঁর অসুখ ভালা গরি দঅ, আঁর অসুখ ভালা গরি দঅ, যাইবো নে রে ওয়া? ন যাইবো। হডে যা ফরিবো? ডাক্তরর হাছে যা ফরিবো। ডাক্তরর হাছে যাইয়েরে শরীরত কি অসুখ অইয়ে, ইয়ান বুঝা ফরিবো। মাইয়াফোয়ায় যদি ইয়ান বুঝাই দেয়, মাইয়াফোয়ারে ডাক্তরে এই মতে অষুধ দিবো, অষুধ ইন হাইলে ভালা অই যাইবো। অনে ন রে ওয়া? তইলে 1 নম্বরত মাইয়াফোয়া বাইর অইত ফরিবো, অসুখ অইলে ডাক্তরর হাছে যাইবার লাই। 2 নম্বর, মাইয়াফোয়া বাইর অইত ফরিবো, 2 নম্বরত, ঘরর মাঝে হনো মরতফোয়া নাই। ঘরর মাঝে কি নাই? হনো মরতফোয়া নাই, বাজার গরিবার লাই, দোয়ানত যাইবার লাই। মাইয়াফোয়া ফর্দা গরিয়েরে, চোক্কুন দেহা যায় ফান, শরীর বেগ্গা গরিয়েরে, ডবল চাদর ফরিয়েরে, এইল্লে কি নাম হয়, ফর্দা গরিয়েরে মাইয়াফোয়া বাআরে যাইয়েরে বাজার গরিত ফারিবো। হনিকায় ন দেহান অবস্থার মধ্যে। 3 নম্বর, মাইয়াফোয়াত্তুন হজ ফরজ অইয়ে। মাইয়াফোয়াত্তুন কি রে ওয়া? হজ ফরজ অইয়ে। হজ ইবা ঘরত বই থাইলে আদায় অই যাইবো নে? ইবাত্তুন এম্বাসিত যা ফরিবো, পাসপোর্ট গরা ফরিবো, ভিসা গরা ফরিবো, ভিসা গরিয়েরে আবার প্লেন উডিবার লাই এয়ারপোর্টত যা ফরিবো, এডে সৌদি আরব যা ফরিবো, মক্কা শরীফ যা ফরিবো, তোয়াফ গরা ফরিবো। আল্লাহু আকবর। তইলে যাইবো দে হইল্লা গরি, ফর্দা গরি গরিয়েরে। কিতাবর মধ্যে আছে, নিজর হঅর এইল্লা গরি ফিনিবে দে, হঅর এইল্লা গরি ফিনিবে দে, যেইল্লা হঅর ফিনর দ্বারায় তোঁয়ার শরীর হন্নান দি, হন্নান দি, হন্নান দি কি আছে ইন পুরুষে ন দেহে। হাদিসর মধ্যে আছে, আরিয়াতুন কাসিয়াতুন, অন হাদিসর শব্দ, যে মাইয়াফোয়ায় এন ভাবে হঅর ফিন্দে, যে হঅর ফিনর দ্বারায়, এন ভাবে হঅর ফিন্দে দে, এন ফাতল হঅর ফিন্দে দে, যে হঅর ফিনর দ্বারায় মাইয়াফোয়ার শরীরত হন্নান দি কি আছে, উচল হন্নান দি, নিচে হন্নান দি, বেগ্গিন দেহা যার। দেহের দে হনে ওয়া, বেগানা ফুরুষ অলে। হঅদ্দে এইল্লা মাইয়াফোয়া যারা এইল্লা হঅর ফিন্দে, শরীর দেহা যার, এইল্লা মাইয়াফোয়া বেহেশতর খুশবু ন ফাইবো। উনল্লাই দুজখ ওয়াজিব। আল্লাহু আকবর। ও ভাই অল, বন্ধু অল, এইল্লা মাইয়াফুয়া অলরে অনরা মাইয়াফুয়ার বাফ, অনরা মাইয়াফুয়ার জামাই, এডে আইস্যোন দে, এইল্লা মাইয়াফুয়া অলরে কি নাম হয়, ফাতলা হঅর ফিঁদিবাল্লাই ন দিবান। যে ফাতলা হঅর ফিঁদিলে শরীলত হন্নান গিয়েছে দেহা যায়, শরীল দেহা যায়, এইল্লা ফাতলা হঅর ফিঁদিবাল্লাই ন দিবান। তারফরে মাইলাতুন মুমিলাতুন। এইল্লা খুশবু ব্যবহার গরন। সোনু পাউডার। মাইয়াফুয়ায় সোনু ব্যবহার গরে, পাউডার ব্যবহার গরে। ফেয়ার লাভলি ব্যবহার গরে। বিদেশত্তুন সেন্ট ফানাইবে জামাইয়ে। এইল্লা সেন্ট মারিয়েরে, এইল্লা ফেয়ার লাভলি দিয়েরে, সোনু পাউডার লাগাই যে মাইয়াফুয়ায় রাস্তাদি যাইবো, মার্কেটত যাইবো, বিয়াত যাইবো, আর সোনু পাউডারর খুশবু অইয়েরে, আর উগ্গুয়া মরতফুয়া আশেক অইবো আঁর লাই, আর উগ্গুয়া মরতফুয়া আঁর মিক্কা মাইল অইবো, এইল্লা যে মাইয়াফুয়ার দিলর মাঝে থাইবো, মাইয়াফুয়া ইবা বেহেশতর খুশবু ন ফাইবো, মাইয়াফুয়া ইবাল্লাই দুজখ ওয়াজিব। বুইজ্জন না মসালা? মাইলাতুন মুমিলাতুন আরিয়াতুন কাসিয়াতুন। মনত থাইবো নে? তইলে মাইয়াফুয়ায় হজ গইত্তো যাইতে হইল্লা গরি, ফর্দা গরিয়েরে, ফর্দা হইল্লা গরিবো? ভিতরে কামিজ ফরিবো, কামিজ ফরি বা শাড়ি ফরিবো, শাড়ি ফরিয়েরে উঅরদি বোরহা ফরিবো। ইয়ার বাওজুদও যুদি বেদ্দু সন্দেহ লাদ্দে অয়, আঁর কেন ফর্দা ফুরাফুরি ন অয়, তইলে এক্কান দরা চাদর ফরিবো। মনত থাইবো ইনি হাদিস। আচ্ছা, সূর্য বলে ডুবি গিয়ে গই। এহন মগরিব আজান দিবো। তইলে এই দুইয়ান হতা হইয়েরে শেষ। এক্কান হইলাম দে কি রোয়া? ডাক্তরর হাঁছে যাইত ফারিবো ফর্দা গরি। 2 লম্বর, এই হজ গরিবাল্লাই যাইত ফারিবো ফর্দা গরি। 3 লম্বর, বইয়ন, বইয়ন। 3 লম্বর, হতা শেষ। 3 লম্বর, এই কি নাম হয়? হনিকিয়া ন থাইলে বাজারত যাইত ফারিবো। চতুর্থ লম্বর, নিজর ভাইয়ত্তুন অসুখ অইয়ে, নিজর বাফত্তুন অসুখ অইয়ে, ইবা তো টেকোটা বিয়া দি ফেলে বাড়ি ফেরি হাইন, ইবার বাড়ি মালঘর, ইবার বাড়ি শহরত, বাঁশখালী, তইলে কেন গরিবো? ফর্দা গরিয়ে নিজর মা বাফরে চাইতে যাইত ফারিবো। মনত থাইবো নে, এই চাইর হারনে মাইয়াফুয়া ঘরত্তুন বাইর অইবো। এক্কান, তারফরে চাইরগান হাম গইল্লে মাইয়াফুয়া বেহেশতত যাইবো আঁসি আঁসি, আষ্টহান দরজা খুলি দিবো বেহেশতর, যিয়ানদি মনে হয় ইয়ানদি খুলি দিবো। আল্লাহ তাআলা আঁরারে আমল গরিবাল্লাই তৌফিক দউক। وآخر دعوانا الحمد لله رب العالمين. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ইয়া আল্লাহ, এই মাহফিল কবুল গরি লন ইয়া আল্লাহ। আঁরার গুনাহ হাতা মাফ গরি দন ইয়া আল্লাহ। ইয়া আল্লাহ, যারা মাহফিল দিচ্ছে তারারে কবুল গরি লন ইয়া আল্লাহ। যারা মাহফিল দিয়ে তারারে কবুল গরি লন ইয়া আল্লাহ। যারা টিয়া দি, ফইসা দি সাহায্য গরি তারারে কবুল গরি লন ইয়া আল্লাহ। তারার দানরে কবুল গরি লন ইয়া আল্লাহ। ইয়া আল্লাহ, যা হতাবার্তা অইয়ে, ইন মতো আমল গরিবাল্লাই তৌফিক দিয়ন ইয়া আল্লাহ। সামনে যা হতাবার্তা অইবো, ইন মতো আমল গরিবাল্লাই তৌফিক দিয়ন ইয়া আল্লাহ। ইয়া আল্লাহ, যারা মাহফিল পরিচালনা গরের, তারারে কবুল গরি লন ইয়া আল্লাহ। তারার ভবিষ্যৎ উজ্জ্বল গরি দন ইয়া আল্লাহ। আঁরা যেদুন মানুষ মাহফিলর মধ্যে হাজির অইয়ি, এই স্টেজর মধ্যে আছি, বেগ্গুনরে কবুল গরি লন আল্লাহ। এই জাগার মধ্যে রহমত নাজিল গরন ইয়া আল্লাহ। এই জাগার জোয়ান ভাইয়রে নমাজি বানাই দন ইয়া আল্লাহ। মাইয়াফুয়া অলরে ফর্দাওয়ালা বানাই দন ইয়া আল্লাহ। আতরাফর কবরস্থানর মুর্দা অলর আজাব মাফ গরি দন ইয়া আল্লাহ। কবররে নূর রহমতে ভরি দন ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন। আঁরা গুনাগার ইয়া আল্লাহ। হনো সেকেন্ড ন যে গুনা ন গরি দে ইয়া আল্লাহ। ইয়া আল্লাহ, ফইজ্জইন্নে দেইন্নে সাম্মা টানি লইয়ে, আঁরা গুনার গাট্টি লইয়েরে, অনর শাহী দরবারর মধ্যে আত্তান ফাতি দি ইয়া আল্লাহ। দয়া গরি মেহেরবানি গরি আঁরার জীবনর সমস্ত গুনা মাফ গরি দন ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন। বউত মাইনষে দোয়া চাইয়ে, হনে হন উদ্দেশ্যে দোয়া চাইয়ে, অনে জানন, যে যে উদ্দেশ্যে দোয়া চাইয়ে আল্লাহ, তারার ভালা মকসদ অনে গায়েবত্তুন ফুরা গরি দিয়ন ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরার ফক্ষত্তুন লক্ষ কোটি দরুদ সালাম হুজুরর রওজার মধ্যে ফোঁছাই দিয়ন ইয়া আল্লাহ। ইয়া আল্লাহ, মউতর আগে আগে মক্কা মদিনা যাইবাল্লাই তৌফিক দিয়ন ইয়া আল্লাহ। ساحل سے لگا دے میرے عشقوں کا سفینہ، آنکھوں میں دکھا دے مجھے مکہ و مدینہ۔ وہذا الفرماں حیات النبی ہے، وہی زائرینِ مزارِ مدینہ۔ ইয়া আল্লাহ, অনর হাবিবর উসিলায়, অলি অলর উসিলায়, বুজুর্গ অলর উসিলায়, নেককার দিনদার অলর উসিলায় আঁরার দোয়ারে কবুল আর মঞ্জুর গরি লও না। ربنا یا ربنا یا ربنا، کر لے تو مقبول میری یہ دعا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين، بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين.